గౌరవనీయులైనటువంటి రాష్ట్ర ముఖ్యమంత్రి గారికి మీ కాళ్ళ మీద పడతాం. ఏంటంటే ఈ రాష్ట్రంలో ఈ ప్రభుత్వ ఉద్యోగులు భారం అయిపోయారు. రాష్ట్రంలో వీళ్ళు ఆర్థిక విధ్వంసం సృష్టిస్తున్నారు. వీళ్ళ జీతాల మీద మీరు కమిటీ వేసారు, చాలా సంతోషం. ఇప్పుడు మీరు కాకపోతే ముందు ముందు కూడా ఏ ముఖ్యమంత్రి కూడా చేయలేని పరిస్థితి ఏర్పడుతుంది. ప్రస్తుతానికి మీరు వీళ్ళ మీద కమిటీ వేసి జీతభత్యాలు తగ్గించండి, మీరే చేయగలరు. మీ కాళ్ళ మీద పడతాం. వీళ్ళే అన్ని బయట వడ్డీ వ్యాపారం, వీళ్ళ రియల్ ఎస్టేటు, పాల వ్యాపారం, ఇలా ఐరన్ వ్యాపారం, ఈ షేర్లు, ఇంక వీళ్ళు చేయని ఆర్థిక విధ్వంసం లేదు. బయట జనాల దగ్గర కూడా వడ్డీకి ఇచ్చి ఫ్లాట్లు అమ్మేసి కొనేసి చాలా ఆర్థిక విధ్వంసం సృష్టిస్తున్నారు. ఈ పిఆర్సీ కమిటీ అని, ఇంక్రిమెంట్లు, ఫిట్మెంట్లు, ఇవన్నీ డిఏ అని ఏదో ఒకటి చెప్పి దోసేస్తున్నారు రాష్ట్రాన్ని. 1995 నుంచి వీళ్ళే ఇటువంటివన్నీ చేయడం, బిల్డింగ్లు కట్టడం, అమ్మేసుకుంటాం. వీళ్ళ వృత్తి కూడా సరిగా చేయలేని పరిస్థితి ఏర్పడింది. ఎందుకంటే వీళ్ళ టెన్షన్స్ అలా ఉన్నాయి. ఈ డబ్బు ఎక్కువైపోయే నెలాఖరికి ఈ డబ్బు వచ్చేదాన్ని తగ్గుతుందంటే వీళ్ళందరూ డిఫెన్స్ ఆడతారు, అడ్డుకోవడానికి చాలా ప్రయత్నిస్తారు. ఎందుకంటే ఊరికనే వచ్చి డబ్బు అది పెట్టుబడి లేకుండా, ఏ కష్టపడకుండా, ఏదో ఎప్పుడో ఒకసారి వచ్చిన ఉద్యోగానికి అంత జీతాల సామాన్యుల జీతాలతో సమానంగా ఉండాలి. ఏదైనా ఒక గుమస్తాకే సంవత్సరానికి 2 సంవత్సరాలకు 500, 1000 పెంచుతారు. ధరలు వీళ్ళకే పెరుగుతున్నాయా? నా చిన్నతనం నుండి ధరలు పెరుగుతున్నాయి, తగ్గుతున్నాయి. మరి వీళ్ళకి ఎందుకు ఇలా జీతాలు ఎంత పెరిగినాయో ఏం అర్థం కాని పరిస్థితి. ఈవేళ 30,000 ఇవ్వండి, ఎంతోమంది వచ్చి అయ్యే పనులు చేయడానికి సిద్ధంగా ఉన్నారు. వీళ్ళు చేసే పనులు 2 గంటలు వచ్చి ఉదయం, మళ్ళీ మధ్యాహ్నం 2 గంటలు. భార్యాభర్తలు కూడా ఉద్యోగాలు ఉన్న వాళ్ళే పెళ్ళిళ్ళు చేసుకుని వీళ్ళు ఏంటంటే వీళ్ళు రాష్ట్రాన్ని ఆర్థికంగా సంక్షేమ పథకాలు అవ్వకుండా దేశాన్ని దోసుకు తింటున్నారు. ఇలాంటి పరిస్థితుల్లో మీరు చేయగలరని నమ్మకంతో మిమ్మల్ని వేడుకుంటున్నాం. మీ కాళ్ళ మీద పడతాను. వీళ్ళ జీతభత్యాలు తగ్గించండి. ఇప్పుడు కాకపోతే ఎప్పుడు జరగదు. సామాన్యుల జీతాలతో సరిసమానంగా ఉండాలి. ప్రభుత్వ ఉద్యోగం అంటే ఏదో మేము దైవాన్ సంభూతులుగా భావించుకుని, ఇంకా వేరుగా చెప్పాలంటే లంచాలు, మాకేం పై డబ్బులు రావట్లేదని కొన్ని శాఖల్లో అంటున్నారు. ఏంటి ఉద్యోగం అంటే ఏదో లంచాలు వస్తాయని, ఉద్యోగాలకి కట్నాలు వస్తాయని, పెళ్ళిళ్ళకి వీటికేనండి ప్రభుత్వ ఉద్యోగం. సామాన్యులతో సమానంగా చేసి మీరు చేయాలని నేను వేడుకుంటున్నాను. ఇంకెళ్ళు తీసుకుని లంచాల గురించి ప్రత్యేకంగా చెప్తే గంటలు సరిపో అన్ని శాఖల్లోనూ తినేస్తున్నారు వీళ్ళు. ఇది ఒక దోపిడీగా ఉంది భారతదేశంలో. ప్రభుత్వ ఉద్యోగం అంటే కణాలు వేయడం అన్న పరిస్థితి ఏర్పడింది. దయవుంచి వీళ్ళ జీతభత్యాలు తగ్గించి సామాన్యులతో సరిసమానంగా తీసుకురండి.